गहरी सी इन रात में सोया ना था मैं, रोता था तेरे याद में वो ही रात। मैंने कभी ना सोचा तुझे, बस रोया यूं ही खुद से, यूं दिल को संभलता रहा मैंने रोया। তোমাকে জন্য কোনো খাবার গাড়িতে রেখে শান্তি নেই। আমি তো মূর্তিতে খাবারটা পালাম, বাইনে ছাগলে খাবো, তা খাওয়া শুরু করে দিছাও। তোর মতো না নেই সবেই মানা মায় গেলি ভুলে মধুপানি খুঁজে। এই মেয়ে আপনারা খুঁজে বেড়াচ্ছে।